자는 도중 심장이 쉬지를 못하고 결국에는 고혈압을 일으키는 가장 커다란 2차성 원인이 될 수가 있고요. 그리고 이게 잠을 잘 못 자게 되면 아침 일어나서도 비몽사몽, 기억력도 저하가 오게 됩니다. 움직임이 좀 떨어지기 때문에 또 잘 안 움직이려고 그러고요. 그러다 보면은 또 살이 더 찌게 되고 또 살찌게 되면 또 수면무호흡증이 더 심해지게 되고, 그래서 악순환의 고리를 끊어줘야 되기 때문에 한 번쯤 검사를 해보고 좀 뭐가 내가 문제였는지 한번 생각해 보실 필요가 있을 것 같습니다.